고양이 바이러스 시리즈 4화 칼리시 바이러스에 대해 알아보겠습니다. 1. 고양이 칼리시 바이러스란? 칼리시 바이러스는 고양이의 상기도에 감염을 일으키는 전염성 질병으로 재채기, 콧물, 구내염을 유발하는 흔한 바이러스 중 하나입니다. 감기처럼 시작되지만 심하면 폐렴이나 궤양으로 악화됩니다. 2. 감염 경로는? 감염 고양이의 침, 콧물, 눈물, 대소변을 통해 전염됩니다. 공기 중 비말 또는 사람의 손, 사물 접촉으로도 옮겨질 수 있어서 다묘 가정이나 보호소에서 흔하게 퍼집니다. 3. 잠복기는? 보통 2에서 6일의 잠복기를 거쳐 빠르게 증상이 나타납니다. 급성으로 발병하는 만큼 조기 대응이 중요합니다. 4. 주요 증상은? 재채기, 콧물, 결막염, 발열, 식욕부진 외에도 입안 궤양, 혀나 코 주변 궤양이 대표적입니다. 심하면 호흡 곤란, 폐렴까지 진행될 수 있습니다. 5. 치명적인가요? 일반적인 경우에는 완치할 수 있지만 면역이 약한 새끼 고양이, 나이 든 고양이 또는 합병증이 있는 경우는 위험할 수 있습니다. 심한 구내염이 만성화되기도 합니다. 6. 예방 및 치료는? 기초 백신에 포함되어 있어 예방접종이 가장 중요합니다. 감염 시에는 대증치료와 충분한 영양 공급이 필요하며 심한 궤양에는 추가적인 처치가 요구됩니다. 7. 전염을 막는 방법은? 다묘 가정에서는 격리가 우선이며 식기, 침구, 장난감 등을 자주 소독해주세요. 공기 중 감염도 있으므로 환기도 중요합니다. 8. V버스 활용법. V버스로 고양이 주변 환경을 꾸준히 소독하면 접촉 감염과 공기 중 바이러스 확산을 줄일 수 있어요. 특히 식기, 바닥, 캣타워 등을 중점 관리해주세요.